นี่คือบริเวณทับวัดถ้ำพระจันทร์เด้นี่ หมู่นี้ก็เป็นบริเวณวัดถ้ำพระจันทร์ บ้านบึงสาล่ะนี่ ตอนบ่ายมื้อนี้ผู้ข้าพามาเบิ่งวัดวาอาราม วัดถ้ำพระจันทร์ บ้านบึงสาแหละหม่องนี้ ตอนบ่ายมื้อนี้ผู้ข้าพาข้ามาชมพาเบิ่งวัดวาอาราม วัดถ้ำพระจันทร์ บ้านบึงสาเลยเด้ ผู้ข้าลงมาแต่ถ้ำ บ่ได้ลืมมาถ่ายวัดศาลาให้เบิ่งได้นี่ล่ะ ศาลาเสาศิลได้นี่ เสาศิล เสาศิล วัดถ้ำพระจันทร์เป็นอันนี้แหละนี่ นี่คือทางเข้ามาเด้ อันนี้ผู้ข้าสิย่างเลาะมือเอาไว้นี่ อันนี้คือทางขึ้นถ้ำมันหม่องนี่ หม่องนี้คือทางขึ้นถ้ำเด้ ผู้ข้าลงมาแล้ว แต่บัดนี้สิย่างเลาะมือ ย่างลงมาแต่วัดพุ้นเด้ แต่ว่าถ่ายลงไปหามอเตอร์ไซค์จอดอยู่ใต้อยู่ไง มอเตอร์ไซค์จอดใต้แต่บ่ได้เอาขึ้นเทิง โอ้โห ผู้ข้าเพิ่นเมือก่อนแล้วได้ เพิ่นมาปุ๊บเพิ่นเมือไวแต่ได้ เพิ่นมงคล ผู้ข้าถ่ายช้าเนาะ ก็เลยได้ย่างตามหลังเพิ่นว่าง่าย นี่คือทางขึ้นวัดถ้ำพระจันทร์แหละหม่องทางอันนี้ ทางชันได้ มันยามฝนเสอะ มารถยนต์เป็นตาย้าน ยามมันพีว่าง่าย ยันรถมันลงทางข้างทางแอว เพราะว่าทางมันชันหม่อง ทางขึ้นวัดถ้ำพระจันทร์นี่ชันได้ เบิ่งแล้ว พุ้นก็เป็นหม่องเขาเจ้าเฮ็ดน้ำขายได้ปุ๊ ณ วัดนี่ มีน้ำขายได้ นี่ นี่แหละทางขึ้นไปวัดละนี่ ชันถ้าทางขึ้นมาก็ได้ ทำเบรกบ่ดีเสียทิ่มเขี้ยวเด้อ จักรยานมอเตอร์ไซค์มันชันมันสูง มันพุ้น ทางชันสูงได้ ทางขึ้นวัดพระจันทร์นี่ล่ะ ให้ผู้จักผู้ข่าวเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องวัดวาอาราม วัดถ้ำพระจันทร์นะนี่ นี่ก็คือทางขึ้นวัดเพิ่นล่ะนี่ หมู่นี้ก็เป็นพญานาคได้งามนะผม สร้างไว้ในต้นไม้นี่คักได้ พญานาคสวยงามเลย นี่ นี่ก็พญานาคสวยงาม สร้างไว้ ปั้นคือปั้นคักแท้สิ พญานาคเพิ่นก็เลย